즐거움을 만끽하기 위해서 지금 우리는 이 자리에 있는 것이고, 즐겁게 연주하고 즐겁게 움직이고 즐겁게 공연하고 그런 하루를 보내주시면 되겠습니다. 자, 첫 번째 퍼레이드는 첫 번째 곡은 모리바야사라고 합니다. 따라서 모리바야사! 모리바야사! 네, 모리바야사! 모리바야사! 이게 노래 가사예요. 그러니까 같이 지금 따라해주세요. 에 모리바야사! 예, 모리바야사 불러봐요!
차단봉, 앞에 차단봉 집중해서 잘 보시고 다치지 않게. 네. 거기까지 가야 될 것 같아요. 제 생각엔 하긴 미안해. 안녕하세요. Everybody feel better? Yeah. Everybody feel okay? Okay. I say what's up, you say 아예. What's up? 나이 고고로 맨날 고고배 아이야. One, two, three.
what's up? Please, everybody say what this is, yeah, big thing for joy. Power of joy. So, what's up, what's up? You want happy? What's up? Happy? 네, 바로 이어서 이제 스타 공연으로 갈 건데
죄송합니다. 이게 안 올라가요, 이거? 지금 올라가고 있어요. 저랑 같이 안녕하세요 여러분 반갑습니다. 이번 2025 SAF 퍼레이드의 리딩을 맡은 CD키고 신보석이라고 합니다. 방금 이제 트윈보의 멋진 공연을 보셨는데요. 이어서 이제 퍼레이드에 참여한 커뮤니티 팀들의 공연을 이어서 보시겠습니다. 저희는 욕심 재밌겠다라고 합니다. 자, 여러분, 저희는 흥에 겨울 때 이런 말을 합니다. What's up, what's up? 제가 I say what's up, what's up? You guys say 아예. What's up, what's up? Okay. What's up, what's up? One more time. What's up, what's up?
왔어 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 왔어. 왔어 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 왔어. 네, 감사합니다. 바로 이어서 김치 재미클럽의 공연을 보여드리겠습니다. 곡 제목은 리베르테라고 해요. 리버티, 자유를 뜻합니다. 모두가 자유로운 오늘이 되셨으면 좋겠고 그런 순간 행복한 순간들이 어디서든 찾아오길 진심으로 바랍니다.
연주하시는 분들 앞에 약간 앉아서 바닥에 꺾어요? 네, 좋아요. 자, 여러분 시간이 없기 때문에 빨리 앉아주세요. 유미도 들어와. 유미 들어와. 유미 빨리 들어와. 들어와. 아니 여기 딱 서세요. 사진 먼저 찍고 영상 들어갈게요. 여러분 집중. 자, 이거 하려고 자, 여러분. 자, 이거 왔어. 자, 오늘 왔어요. 어떻게 해요? 자, 누가 왔어. 피디피가 해주세요. 왔어. 언니 무슨 일이야? 좋은 하루 되시고 감사합니다. 너무 재밌었습니다. 덕분에 후배들 데리고 새로운 노래. 만들어줘요 뭔가. 지금 스팅하면 좋은데? 아무튼 야야야. 환상적인 환상적.